기침가래 싹 잡는 음식 4가지. 영상 보시기 전에 도움이 되셨다면 구독과 좋아요, 그리고 공유까지 부탁드립니다. 그럼 지금 바로 시작합니다. 콜록콜록 멈추지 않는 기침, 끈적한 가래까지 더해지면 정말 괴롭습니다. 특히 미세먼지가 많은 날엔 기관지와 폐에 먼지가 쌓여 증상이 더 심해질 수 있습니다. 첫 번째는 도라지입니다. 도라지는 가래 배출에 뛰어나고 기관지 염증 완화에도 도움을 줍니다. 차로 마시거나 나물, 생무침으로 먹어도 좋습니다. 도라지와 비슷한 더덕 역시 기침과 가래 완화에 효과적입니다. 두 번째는 잔대입니다. 사삼이라고도 불리는 잔대는 사포닌과 비타민이 풍부해 기침을 멎게 하고 미세먼지 해독에 도움을 줍니다. 차나 나물로 꾸준히 섭취하면 목 건강에 좋습니다. 세 번째는 모과입니다. 모과는 기침과 가래 등 기관지 증상을 완화하는데 전통적으로 사용돼 왔습니다. 꿀에 재운 모과청이나 모과차로 마시면 목감기 예방에도 도움이 됩니다. 네 번째는 맹문동입니다. 맹문동은 폐 기능을 돕고 기침을 가라앉히며 면역력을 높이는 데 도움을 줍니다. 차로 마시면 겨울철 감기 예방에도 좋습니다. 아무리 몸에 좋아도 과도한 섭취는 주의해야 합니다. 특히 맹문동은 너무 많이 먹으면 설사를 유발할 수 있습니다. 자연식품도 적당히, 꾸준히가 중요합니다. 식품 섭취와 함께 미세먼지 많은 날엔 마스크 착용과 수분 섭취도 중요합니다. 몸속으로 들어온 먼지는 배출하는 습관이 필요합니다. 기침과 가래, 그리고 미세먼지로 인한 불편함. 자연식품을 잘 활용하면 기관지 건강을 지키는데 도움이 될 수 있습니다. 오늘 내용이 도움이 되셨다면 구독과 좋아요, 그리고 주변에 공유해주세요. 앞으로도 꼭 알아야 할 건강 정보로 찾아오겠습니다.